และข้าเจ้าแสงเอ้ย สุริยมน มาจากอำเภอดอยหล่อ จังหวัดเจียงใหม่เหมือนกั๋น ควายยามนา คายามฝน ก๋านจ๊อยก๋านซอ ขาดตกบกพร่องสิ่งนึ่งประก๋านใดเหียก็ดี ก็ต้องขอกราบสุมาอภัยล่วงหน้าตวยนะเจ้า วันนี้มาซอ เขตลำปางนี่มักจะเป๋นอย่างอี้นะเจ้า ผามซอเปิ้นมุงสะแลมเนี่ย มันฮ้อนเหมือนเฮามานั่งก๋างแดดนะเจ้า ป้อแม่ปี้น้องลงมานั่งนี่สักครึ่งวันน่ะ นักหนานักแก่พวกเนี่ย อ้าว เปื้อบ่หื้อเป๋นก๋านเสียเวลา ขอเจิญทุกท่านทุกคน ฮับชมแล้วก็ฮับฟังก๋านจ๊อยซอปื๊นเมือง จากหมู่เฮาทีมงานจ้างซอคณะดาวรุ่งได้ละเจ้า ขอบคุณเจ้า ก่อนตี้จะซอขอยกกลอนพนม พระบรมพิฆเนศายะ ปี้อ้ายสมยศขอกราบคารวะ อาจาริยะองค์มหาเถร เน่อเจ้า ก่อนตี้จะซอขอยกกลอนพนม พระบรมวคูพิฆเนศ เจิญเสด็จลงมาจากนิเวศ ก็มาสาดมาเสกหลักคาถาอาคม ขอหื้อว่าถูกใจ๋ปี้น้องสิ่งใดบกพร่อง และมีแต่ความสุขสม เมื่อจ้างซอจะปะทะคารม ขอหื้อเป๋นมงคลกับปี้กับน้อง กิ๋นตานก็ยังละบ่ปอ หาเอาจ้างซอมานั่งก๋างทาง กู้ทงมาบนว่ากุนป้อนั้นมีอยู่ 21 ขอหื้อละเสด็จมาอยู่ในสมอง เปิ้นว่ากุนสอง ขอหื้อมาคุ้มครองและปกป้องปี้น้อง คุณพระเจ้ามีอยู่ 56 ขอหื้อมาปกในหน้าอกสี่ห้อง เมื่อจ้างซอสมยศใค่จะฮ้อง ขอหื้อเป๋นตี้ถูกใจ๋คน คุณพระมีอยู่ 38 หื้อมาสอดแทรกทั่วรูขุมขน เปิ้นว่า 14 นั้นคือคุณพระสงฆ์ จะขอนิมนต์มาอยู่บนใบหน้า ขอหื้อกำใจ๊กำซอไหลจากออกออเหมือนคนหลัง นี้แหละเนาะ แหละนะ อ้าว วันนี้จ้างซอแดดเดียวเนาะ แหม นายมอนพระมหาเสน่ห์ตนประจ๋ำวัด นั้นน่ะคือพระกุมารกัสสโป จะขอไหว้สาครูบาศรีวิชัยโย ขอมานั่งโชว์ไล่ส่องบางครั้ง ขอหื้อกำจ้อยกำซอ ไหลจากออกออเหมือนแม่ นี่แหละเนาะ แหละนะ ยชน์แก่พระศาสนา พระเจ้าศรัทธาอันดี สามัคคีชุมชน เจ้าคนกู้คนหวังกุศลยิ่งยวด สามัคคีปรองดองงานฉลองสมโภช ก็เกิดประโยชน์แก่วัดวาอาราม ก๋านสร้างวัดวาเสนาสนะ ศรัทธาเป่งวักภาวะล้นหลาม ลุล่วงแล้วสำเร็จดีงาม อย่าปอยหลวงปอยลาม กิ๋นตานคึกคืน สาธุ ศรัทธาพระศาสดามีเจ้าข้าน้อมนำ ขอหื้อเป๋นเกินคำก๋ายสู่สวรรค์ สูงขึ้น เพราะวัดวาศาสนาพุทธะ เป๋นสรณะเปิ้งปะจิตใจ๋ เป๋นตี้อบรมบ่มเพาะนิสัย ขัดเกลาจิตใจ๋หื้อใสสว่าง บ่หื้อจิตใจ๋มนุษย์ได้สั่งสม กุนจะต่ำตมโสมมกระด้าง บ่หื้อวัดวาศาสนาห่างร้าง ต้องจ้วยกั๋นสร้างสืบไป วัดจะดีมีหลักฐาน เพราะบ้านจ้วย บ้านจะสวยเพราะวัดดัดนิสัย บ้านกับวัดกั๋นขัดกั๋นกับบ้านไล มันจะต้องไปจ้วยกั๋นจ๋นได้ ขอสัตมาทา จ้วยกั๋นเอาใจ๋ใส่ นี่แหละเนาะ น้องแหละนา คณะดาวรุ่งช่างมัน ครับ กราบไหว้สานะครับ เตปาอาฮัก ขวงแก้วตังสามนะครับ พระพุทธ พระธรรม พระสงฆ์ ไหว้ต๋นภายใน ครูบาอินเหลานะครับ เป๋นต๋นจิตต๋นใจ๋ต๋นภายใน ปี้น้องจาวบ้านบ้านเฮานะครับ ขอไหว้สาป้อหนางป้อน้อยนะครับ ขอไหว้สาป้อออกศรัทธา จาวบ้านเฮา กู้หลังคาเฮือนนะครับ ตี้มาเป๋นเจ้าภาพเจ้าเก๊าเจ้ากั๋น วันนี้ทีมงานจ้างซอคณะดาวรุ่งเจียงใหม่นะครับ มาฮับใช้ นำทีมโดยพระครูแสงเอ้ย สุริยมนต์นะครับ โอ้ อันนี้เป๋นดาวค้างฟ้านะครับ นี่ตั๋วจริงเสียงจริงเนอะป้อเนอะ เกยได้ยินก้าในแผ่นเสียงเนอะป้อเนาะ อันนี้ตั๋วจริงนะครับ บ่เฒ่าบ่แก่เนอะ ซอเสียงหวานเหมือนเดิมนะครับ จ้างซอฝ่ายป้อจายคือปี้อ้ายสมยศมาจากบ่อน้ำมันฝางนะครับ วันนี้นะ ได้ปาทีมงานจ้างซอจ้างปี่ มาจ้วยอุ้มซองานนะครับ งานไขต๋าพระเจ้าเดือนหกเป็ง แล้วก็บรรจุพระบรมสารีริกธาตุในพระเจดีย์วัดบ้านเฮาวันนี้นะครับ